విశాల్ గారు అనగానే యాక్షన్ గుర్తొస్తూ ఉంటుంది యూనో, ఎందుకంటే మేబీ యాక్షన్ ఫిలిమ్స్ ఎక్కువ చేయడం వల్ల అండ్ యాక్షన్ అన్న టైటిల్ కూడా మీ లిస్ట్ లో ఉండింది. యాక్షన్ కి బ్రాండ్ అంటే ఆయన, నాకు తెలిసి ఆయన ప్రమాదంగా వచ్చింది సినిమాలో యాక్షన్ సీక్వెన్స్ స్క్రిప్ట్తో పాటు చాలా ఇంతవరకు ఆయన యాక్షన్ చాలా ఆడియన్స్ చూస్తున్నారు, కానీ ఈ సినిమాలో వేరే లెవెల్లో ఉంటుంది. అండ్ ఆ మడ్ ఆ డస్ట్ తో మీరు ఇట్లా ఆ షాట్ అమేజింగ్ ఉందండి అసలు, వెరీ స్టైలిష్ అండ్ ఓకే. ఇతను చేసిన 7-8 రోజులు బురదలో అంటే ఇట్ ఇస్ సీక్వెన్స్ వేర్ ఒక డెడ్ ఎండ్ లో లాక్ చేస్తారు హీరోని. అది వచ్చి ఈ పాత సామాన్లతో ఉంటాయి, ఈ టైర్లు, ఈ లారీ సంబంధించిన విషయాలతో ఉంటుంది. రైట్ రైట్. గ్రౌండ్ ఫుల్ గా వచ్చి ఇట్స్ లైక్ ఫుల్ ఆఫ్ డస్ట్ అండ్ ఆల్ దట్ లైక్, అండ్ అది కాకుండా ఆ సీక్వెన్స్ మొత్తం 8 రోజులు ఫస్ట్ వెళ్ళిన వెంటనే క్యారమ్ దిగిన వెంటనే ఫస్ట్ నా మీద పోసేస్తారు. ఓకే కంటిన్యూటీకి. ఓకే. లైక్ ఐల్ బి లైక్ ఫుల్లీ కవర్డ్ విత్ మడ్. మామూలుగా హీరోస్ అంటే మధ్య మధ్యలో వచ్చి టచ్ అప్లు చేస్తూ ఉంటారు కదా. నేను మేకప్ కూడా వేసుకో, ఫేస్ లో కూడా వస్తుంది అది. సో నాకు అది లాస్ట్ షాట్ అయిపోయింది, ఫైట్ అయిపోయింది, నాకు బాగా ఇరిటేషన్ వచ్చింది. మీరు అన్ని మొత్తం ఏంట్రా వచ్చి నేను అడిగాను సార్ ఈ షాట్ ఇలా ఉంటే బాగుంటుంది టెన్షన్ మొత్తం చాలా ఇంకా వేసేయండి, తల మీద మొత్తం వేసేయండి, రోల్ చేయండి. ఇట్ వాస్ లైక్ ఐ థింక్ 500 ఫ్రేమ్ షాట్. నేను చేస్తాను ఇప్పుడు ఒక కుప్పిల స్నానం చేపించి బయట తీసుకొస్తే ఏం చేస్తుంది ఇట్లా ఇట్లా రైట్ రైట్ రైట్. ఆర్టిఫిషియల్ వేయలేదు, ఫైట్ లో ఆల్రెడీ అయిపోయింది. ఓకే, నాకు ఇంకా కావాలి, ఆల్రెడీ ఇలా చేస్తే అలాగే వస్తుంది, కానీ ఇంకా అది ఎలివేట్ చేయాలి అని అడిగిన వేసేయండి తీసుకుని. ఆ క్యాప్చర్ చేసే విధానం అది చాలా అమేజింగ్ ఉండింది అసలు. బ్యాక్ షాట్ ఆల్సో, అందుకే గ్లిమ్స్ ఆఫ్ ఫస్ట్ సినిమా ఫస్ట్ లుక్ వచ్చి బ్యాక్ లో నేను నా ఫేస్ చూపించు, ఎందుకంటే మామూలుగా ఫేస్ చూపించేది యూజువల్ అన్ని సినిమాల్లో, నా ఫేస్ చూపించమాకండి, బ్యాక్ లో నేను అది ష్రగ్ చేసేది చూపిద్దాం. ఇట్ వర్క్ వెరీ వెల్ ఇన్ బోత్ తమిళ అండ్ తెలుగు. And then we showed the actual thing. Right. It was out of irritation. ఇది పాండమిక్ బిఫోర్ తర్వాత డస్ట్ అంటే కొంచెం గొంతు ప్రాబ్లం వచ్చినా అంటే నేను ఇంకా ఇంకా ఆకర్షణగా చేసి ఉండేవాడిని. ఓకే, చాలా మంది మీద కోపం, ఇది వచ్చి ఓన్లీ బురద మీదే కోపం. పాండమిక్ తర్వాత సో చాలా మందిలో ఎవరెవరు ఉన్నారు? లే ఒక కర్రస్తే నేను లేను కదా, కర్రిస్తే దగ్గరలో నేను మాత్రమే ఉన్నా, నా నుంచి వద్దు ఎందుకు కాదు, మనం ఆల్రెడీ నేను కాంట్రవర్షియల్ గా మాట్లాడుతున్నాను అందుకు చెప్తాను.